일 없어서 지금 장사하고 해야 돼요. สวัสดีครับ พบกับผู้บ่าวไทยอมักเลาะคือเก่าเนาะพี่น้องเนาะ คลิปนี้บ่ได้พาไปเลาะครับ คือเก่าแล้วครับ ทำงานครับ นี่ ทำงานก็งานไม่มีครับช่วงนี้นี่ พากันทำความสะอาดเครื่องไปครับนี่ สบายคัก งานไม่มีก็ต้องทำความสะอาดเครื่อง เงินก็จะไม่มีเช่นกัน อ้าว ทำงานนี่ สงสัยสิได้ย้ายโรงงานแล้วพี่น้องเอ้ย งานบ่มีนี่ เซ็ด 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 ถู ถู อู้ ลบๆ อู้ อู้ อยู่นี่แหละ งานบ่มีเนาะ เฮ็ดจั่งใดดา สงสัยสิได้ย้ายโรงงานแล้วพี่น้องเอ้ย โอทีก็บ่มี แต่ละมื้อตะเว็นไปลี้อยู่ห้องน้ำ อยู่ลี้อยู่เครื่องอยู่ อ้าว นี่ เซ็ด ถู ถู อยู่นี่ แต่แผนกอื่นเพิ่นก็มีงานอยู่เด้อพี่น้องเด้อนี่ พุ้น เฮ็ดงานพุ้น พุ้น ส่วนไอ้ผมนี่ก็ลี้อยู่พุ้น พุ้น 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 เขาเฮ็ดงานอยู่พุ้น พุ้น พุ้น ข้อยนี่ลี้อยู่เหนือเครื่องพี้ แต่ข้อยนั่นทำความสะอาด โอ้ย ลี้ทำท่าทำความสะอาดแล้ว แผนกไผแผนกมันเนาะ บางทีแผนกเขาก็บ่ค่อยมีงานคือกัน ส่วนแต่ข้อยก็นี่แหละ งานหลักของแต่ข้อยทำท่าทำความสะอาดเครื่องนี่แหละพี่น้องเอ้ย สบายคัก สบายใจแต่กระเป๋าตังค์ไม่สบายเลย เซ็ด เซ็ด ถู ถู อยู่เด้อแหละ เอิดมื้อมืดเว็นพี่น้องเอ้ย ถูจนนั้นแบบว่าจนเหลื่อมเบิ่งไว้พุ้น เครื่องยังว่าจนเหลื่อมพิมพ์ๆ อยู่ เอ้า นี่ล่ะครับพี่น้อง งานเกาหลีคืองานเกาหลีของเรา เบิ่งไว้พี่น้องเอ้ย เบิ่งไว้ นี่คืองานเกาหลีนะครับ ใครอยากมาก็เบิ่งไว้ครับ ทุกข์ยาก งานก็หนัก เงินก็บ่ค่อยดีครับ เอ๊ะ แบบนี้เลย เอา คลิปนี้บ่มีเตอหลายครับ แค่อยากลงให้เบิ่งซื่อๆ ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อพี่น้องเด้อ ช่วงนี้บ่ได้พาไปเลาะครับ พาแต่เบิ่งเรื่องงานนี่แหละครับ เดี๋ยวคลิปหน้าวันหยุดเสาร์อาทิตย์ค่อยพาไปเลาะ เอา พ้อกันคลิปหน้าเด้อพี่น้องเด้อ บ๊ายบาย เอา